나가는 관도 꽉 차 있네요. 야, 화장 안 하면 물티슈랑. 여기 정화조가 두 개 있어요. 여기도 있고 뒤에도 있고. 이게 정화조죠? 예. 안녕하세요. 화장실 안에서 소리가 우르륵한 거 아닌 그런 소리가 전기가요? 네. 전기에서? 네네네. 예. 그리고는 그 물이 거기 조금 원래 고여 있잖아요. 그게 이렇게 쏙 빠져요. 네. 이게 안 한 것 같은데 어떨 때냐고. 자주 이제 막히고 이제 스프레이로 넣어서 이제 끓기는 하는데 근본적으로 뭐가 문제가 있는 건지. 저기 소재구를 하나 만들어 놓더라고요. 예. 근데 거기에서 보면 이제 소재구가 깨끗하지는 않더라고요. 상황이. 아 보셨어요? 예, 맞습니다. 누가 이걸로 갈랐지? 전에 얼마 전에 고치셨던 분이 아니 이거 다시 어떻게 띄라고 이렇게 발랐어요? 이거 어떻게 떼셔야 되거든요? 그때 근래 넘쳤었거든요. 처음에. 아니 멈춰도 이렇게 담아가 놓으면 문제 현상이 뭐냐면요. 배관 안에 좀 이물질이 있을 때 가스가 차요. 가스가 찼을 때 단물이 내리잖아요. 그럼 물이 내려가는 수압으로 공기가 같이 유입되잖아요. 근데 여기에서 쑥 빠지거나 부글부글하거나 그러면 예, 어쩔 때는 이렇게 제가 이렇게 그럴 때 어쩔 때 심할 때는 네, 퐁하고 네네네 그러더라고요. 그게 이제 공세 현상이라는 거예요. 그리고 저 아까 그 꿀럭꿀럭 나 처음 열어봤을 때는 내가 바닥이 좀 보였는데 물을 실내에서 2번 내렸잖아요. 아니 몇 번? 3번 내렸잖아요. 그럼 물이 이렇게 찼어. 그러면 그잘 서서히 내려간다는 얘기네요. 그럼 잘안 배수가 원활치 않다는 거죠. 그러니까. 저기 나가는 관도 꽉 차 있네요. 이쪽이 지금 이 부분이 꽉 차 있어. 아니, 물이 일로 좀 들어가더라고요. 그러니까 여기가 막혀서 일로 바운딩 되는 것 같아요. 그래도 이렇게 갔다 이렇게 빠져나갔어요. 하여튼 저쪽에서 이쪽이 지금 깨끗하지 않고 카메라 헤드가 잘 안 들어가요. 보지도 않고 똥이 꽉 차가. 별로 안쪽으로 들어가는 거는 별 이상이 없어요. 지금 때가 그냥 여기서 집 안으로 들어가는 거예요? 휴지가 이렇게 있고 좀 안 좋네. 휴지 가려져 있죠? 얘는 뭐예요? 휴지. 휴지가 이렇게 가려져 있잖아요. 배관을 다 가리잖아. 어휴. 별 매장하진 않는데. 왜 여기 꽉 차 있네 여기는. 양방향 다 그래. 네. 스프링으로 백날 해봤자 스프링은 물길만 내지 저런 끈적끈적한 거를 다 뿜어내지 못하잖아요. 뒤에도 다시 한번 좀 봐주실래요? 아까 거기요? 예, 저 뒤에 정보 보죠. 네. 이게 지금 가져가보죠. 이게 만든 거예요. 이 소재구를 만들 때 그냥 뽕따기 해갖고 이렇게 얹혀놨네요. 정확히 소켓을 써갖고 티나 이런 걸 써야 되잖아요. 그렇게 보시면 배관을 그냥 그라인더로 이렇게 대량 잘라낸 부분에 얹어놨다고요? 제대로 올려주지도 않았어요. 일단 정화조 쪽으로 넣어볼게요. 정화조는 갈수록 수위가 높아지니까 여기까지. 안쪽으로 한번 넣어볼게요. 다시 묻었잖아요. 이게 좀 찍게 해두고 찍으면 되고 뭐 다른 인물이 있거라고 왜 없잖아요. 여기 입상이잖아요. 위로 올라가잖아요. 바로 올라가요. 위로 타는 데가. 아, 뭐 타고 올라가나 보네요? 예. 그냥 없어요, 여기. 이것도 이거 만든 지 얼마 안 돼요. 네. 하도 막히니까. 막히니까 뭐 우리가 뭐 전문가 아니까 모르죠. 여기서 작업을 한번 해보겠습니다. 예.
터져나왔네. 아, 터져나왔네. 누구랑. 오, 밑에 나무. 여기도 뽕딱이네. 아 진짜 엉망으로 해놨네. 이거 뽕딱이죠. 엘보로 이 통 안으로 박아놨어요. 이 통 안에 이 벽 쪽으로 얘 배관이 이렇게 오잖아요. 엘보로 열로 박아놨다고. 그래서 저 정화조 안으로 들어가는 건데 그 엘보에 아까 같이 이게 역류해서 나왔잖아요. 밑에 배관이 보이죠, 바닥이. 그러니까 네. 이렇게 돼서 그래요. T자를 놓고서 똑바로 해놨어야 되는데. 네, 맞아요. T를 썼어야 되는데. 티를 안 쓰고 그냥 네. 뚫어가지고 잡아먹는 거예요. 맞아요, 맞아요. 안쪽으로 다시 하고 바깥쪽으로 다시 한번 해야 돼. 계속 반복해. 뽕딱이었는데 면이 거칠어갖고요. 여기 자꾸 노즐이 걸리잖아. 아니 호수가. 아, 그러겠네. 마찰 때. 밀려 나오네. 기름이 있지. 전기에 뭐 엄청난 거 나오는. 제가 이 미끄러워 갖고 할 수가 없어. 기름 때문에 똥이 나와야 되는데. 여기다가 취소하고 가면 밀려나가는 거. 안에서 불이 막 올라오네. 아예 안까지 들어가 버려. 예, 소리가 금방 나요. 두번 세 번 내려보고 내시경 검사 한번 해보세요. 네. 여기 있네 이 집에 바로. 예. 이 지하권은요 여기 있어요. 요로 삽입돼요. 지하권은 요로 이 앞에 바로 한 뼘 사이에 여기 우측에 구멍 하나 있죠. 절로 들어와요 지하권은. 그래서 바로 이렇게 정화조로 가는 겁니다. 깨끗해졌죠. 여기 이제 엘보 정화조 제가 아까 말한 엘보. 예. 그러니까 정화조랑 가까우니까 제일 영향을 많이 받겠죠. 사실 소재골 열어봤을 때 지금처럼 물이 하나도 없는 게 정상이에요. 보세요. 없죠 아무것도. 이렇게 돼야 정상이에요. 여기 가면은 좌측편에 하나 더 있죠. 요즘에 어느 집에서 나온 건지 모르지만 하나 더 있죠. 여기 또 합류돼요. 네? 지금 아까는 일로 넣고 지금 이쪽으로 넣는 거예요. 예. 약간 더러워서 확인이 안 되는데 깨끗해지니까 보이잖아요. 좌측편에 하나 있고. 네, 하나 있고 그거 한번 직진해 볼게요. 깨끗하네. 아무것도 없죠. 이게 정상이잖아요. 아따 많이 꺾어놨네. 여기가 마지막인데.
너무 꺾어갖고 안 들어간다. 저 앞에가 마지막이에요. 위로 올라가는데. 깨끗해지죠? 여기 입상이잖아. 입장. 봐봐, 이 밭. 담아내기 나오고. 담아내기 있으시고 뭐. 일단 뭐 서로 그냥 우리는 담아내기. 이쪽으로 나가는데.